100 เท่าไหร่ สิเอาน้ำมัน 142 บ่ คันงัวอ่อนกว่านี้ มันแก่เนาะ โอ้ย 19,000 ตัวนี้บ่เต็มขวบ ตัวผู้ 20,000 กว่าอยู่แล้ว ความแม่นบ่ไอ้ดำ โอ้ย จะขวบหน่อยขวบหลายบ่ฮู้ดอก ว่าคนก็ฮ้องหลายกว่านั้น งัวดีนำแน่ 19,000 เนาะ เขาให้ข่อย 19,000 นั่น 19,000 บักใส่เสื้อลายๆ แต่แล้วมันก็บ่ยังดอกงัว อ๋อ พี่น้อง ผมเบิ่งงัวผู้ เบิ่งเล่ครับนะ ครับ ซื้อเลยพี่น้อง สามตัวนี่ ตัวนี้ขาย 15,000 นะครับนะ สูง 140 พี่น้อง อายุบ่ได้เบิ่งครับ บ่ได้เบิ่งฟัน 3 ปีมีนะครับนี่ แก่นะครับนะ ซื้อ 15,000 งัวผู้นะครับ ราคาแรงดีนะครับ 15,000 เป็นเล่นะครับ เป็นเล่ นี่จ้อยยืนก็สิล้มเลย นี่ 15,000 ผู้นะครับ 2-3 ปีนะครับ แก่ๆ แน่นะครับ ขนก็ฟูๆ นะครับเด้อ เพราะว่าคันงัวมีเนื้อเนี่ย ขนมันสิเรียบๆ นะ ตัวนี้ขนฟูๆ นี่ คู่นี่เขาให้ซื้อ 25,500 ผมก็ตีง่ายนี่ก็พี่น้อง ตัวแดงนี่ 12,000 ขายแล้วนะครับ เจ้าเดียวกันหลักซื้อนะครับนะ นี่ 12,000 ตัวแดง 125 นะครับนี่ ได้รอนี่ 12,000 ตัวนี้ผมตี 13,000 ก็แล้วกันนะครับ 137 38 นะครับนะ เกือบ 104 ครับนะ 104 ละ ตีได้ 104 บวกลบแน่ ตัวนี้ผมตี 13,000 นะครับนะ มันสิดีดบ่ ย่อยๆ บ่ยาวเลยพี่น้องนะ ผม 13,000 นี่ บ่ยาวนะครับ ได้ต้องสูง 104 ต้องแก่ๆ เลยนี่ แข้วคู่ก็กำลังสิขึ้น ก็งัวสิเข้า 2 ปีนั่น ได้หมื่น ผมตี 13,000 มาแล้วกัน คู่นี้ 25,500 พุ้นละนะครับนะ นิดๆ หน่อยๆ เด้อพี่น้องเด้อ ขอโทษขออภัย เดี๋ยวคุณเป็นตัวหนังสือให้นำนะ คู่นี้ 25,500 มาอีกหนึ่งตัว 145 นะครับ เวียดให้เท่าไหร่นะครับ โอ้โหแหละ อยากได้ 15,000 ให้ 13,500 14,000 เลยบ่ โอ้ ให้ 14,000 โอ้ แดดพี่น้อง ขอโทษขออภัย เดี๋ยว 147 48 ต้อง โอ้ ให้ 14,000 หูถึงปากพอดี โครงสร้างใหญ่เลยพี่น้อง งัวลูกกระทบ โอ้ งัว 14,000 คือตัวใหญ่แท้ 14,000 เวียดนามให้ โอ้ ตัวใหญ่คัก งัว 14,000 เวียดนามให้ 20,000 150 นะครับ ให้ 20,000 ยาวดีครับ แล้วผมก็พยายามถ่ายพี่น้องเยอะที่สุดนะครับ เดี๋ยวผมก็ได้ออกเมือแล้ว เพราะว่าหมดแล้ว ได้งัวผู้มาสองตัว งัวอ้วนซื้อขึ้นรถบ่ได้พี่น้องนะ ได้ 20,000 20,000 ยาวอยู่งัวแม่นี่ ยาว เฮ้ย บ่แล้วอยู่พี่น้อง ค่อยพูดค่อยจากันอยู่ เดี๋ยวสิขึ้นไปตัวหนังสือให้นำนะครับนะ พอดีเพิ่นก็คุยรายละเอียดกันอยู่ พอดีเพิ่งกลับมาจากเบิ่งงัวนะครับนะ โอ้ เวียดนามให้รอด 2,000 ก็ประมาณ 21,000 21,000 นะครับ 21,500 ประมาณนี้นะครับ เวียดนามให้นะ เดี๋ยวจะขึ้นเป็นตัวหนังสือให้ โอ้ ตัวใหญ่ ตัวนี้ได้ 21,000 บ่ เวียดนามซื้อบ่แพงปานใด โอ้ 160 อยู่เด้อพี่น้อง 21,000 22,500 โอ้ ตัวเมีย โอ้ ยังซื้ออยู่นะครับ แต่ตามข่าวว่าซื้อนัดนี้เป็นนัดสุดท้ายนะครับ สำหรับตัวเมียนะครับ เพราะว่ายังข้ามออก ข้ามบ่ได้นะครับ งัวตัวเมีย 1500 บ่ ไว้ขายใส่กัน กะเป็นข่าวลือข่าวแว่วๆ นะครับนะ หนาหู ขายอีนั่นบ่ งัวตัวเมียนะครับ ออกนอกประเทศบ่ได้ ก็ติดตามข่าวต่อไปนะครับ แต่เพิ่นก็ยังซื้ออยู่ ซื้อเพิ่นก็ฝากไว้ได้นะครับนะ ซื้อแล้วก็ฝากไว้ ฝากไว้ได้นะครับ ตัวนี้ 22,500 นะครับ นี่ อุ้ย ยอยอ 22,500 นะครับ เดี๋ยวจะให้เบิ่งท่าสูง 145 นะครับ ได้นะ เดี๋ยวพี่น้อง เดี๋ยวให้น้องเพิ่นผูกก่อน อย่ามันตื่นนะครับนะ พี่น้องก็กดข้ามได้ อย่ามันตื่น เดี๋ยวสิให้เบิ่งท้ายนิดนึง ยอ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  ครึมๆ นะครับ แล้วมีเมฆนะ แต่แห้งอยู่ แห้งอยู่ ครึมๆ โอ้ เบิ่งพ่อใหญ่แล้วสนใจงัวผู้ นี่ ผู้มีเขานี่ก็พอได้ขายนะครับนะ แก่ๆ ต้องแก่ๆ มีเขาเนี่ยพอได้ขาย นี่ก็หมื่นอยู่ หมื่น หมื่นน้อยๆ เนี่ย หรือเพิ่นให้เท่าใด โอ้ เพิ่นให้ต่ำกว่า 13,000 นะครับนะ 12,500 นะครับ ประมาณ 100 ตัวนี้แบบว่า 100 เท่าใดนี่ 130 ได้ เออ เนี่ย ชาวบ้านเฮาก็ซื้อนะครับ ซื้อขายแล้วก็บ่ได้ขายก็เอากลับบ้านจังซี้นะครับนะ ตลาดก็สิประมาณนี้นะครับ มีเขาจังซี้ก็บ่ได้ซื้อขาย โอ้ อยากได้ 13,000 ก็สิให้อยู่ประมาณ 12,500 นะครับเนี่ย เขาจะบอกย่อน 13,000 โอ้ ให้ 12,700 บาทนะครับนะ นี่ เจ๊จอยนะครับนะ 12,700 ได้เบิ่งจักตัว หนึ่ง สอง สาม สี่ตัว เดี๋ยวจะให้เบิ่งอีกจักสองกันแล้วกันนะ พี่น้องเอ้ย เพื่อได้เสียเวลาเข้ามารับชมแล้ว หาตัวนี้หรือเบิ่งท้ายก่อนพี่น้องนะ งัวอ้วนต้องเบิ่งท้ายแน่เด้ โอ้ หลังเขามีเนื้ออยู่ตัวนี้ ท้าย ประมาณนี้ ตัวนั้นก็ได้แล้ว 12,700 นะครับ เนี่ย แล้วว่าผอมก็ซ่างมันนะครับ แล้วว่ามันเชื่อง แล้วก็เลยอยากได้นะครับนะ ซื้อแพงก็ซ่าง ประมาณนั้นครับ